యాక్షన్ విజయ్ మాస్టర్ మామూలుగా అయితే వారు ఇక్కడికి రాలేదు. అఫ్కోర్స్ మనందరికీ. అలాగే ఈ చిత్రం యొక్క రైటర్ కొండలరావు గారిని కూడా వేదనరాసంగా స్వాగతం పలుకుతున్నాము. అలాగే కొండలరావు గారు అండ్ సుభాష్ గారిని కూడా వేదనరాసంగా స్వాగతిస్తున్నాము. నేను పటపటా పిలుస్తాను, మీరు కూడా అంతే పటపటా వచ్చేయండి అమ్మా. స్వాగతిస్తున్నాము. లోకేష్, ఐ రిక్వెస్ట్ ఆన్ టు స్టేజ్ ప్లీజ్. శ్యామ్ కళ్యాణ్ వేదనరాసంగా స్వాగతిస్తున్నాము. రఘువరన్, ఐ రిక్వెస్ట్ ఆన్ టు స్టేజ్గా స్వాగతిస్తున్నాము. టీనా శ్రావ్య వేదనరాసంగా స్టేజ్ ప్లీజ్. షణ్ముఖి వేదనరాసంగా స్వాగతం పలుకుతున్నాము. అట్ ద సేమ్ టైం టాలెంట్ని ముందుకి నేను ఎవరిని పిలవాలి చెప్పండి వంశీ గారు. మంజు. సో డెఫినెట్గా మెగా ఫ్యామిలీలో అట్ ద సేమ్ టైం తన యాక్టింగ్ స్కిల్స్తో మనందరినీ ఆకట్టుకోవడమే కాకుండా తను ఇంత మంచి టాలెంట్ని ప్రోత్సహిస్తూ మంచి మంచి కంటెంట్ని కాకుండా ఐ రిక్వెస్ట్ ఆన్ టు స్టేజ్ ప్లీజ్ ద బ్యూటిఫుల్ అండ్ ద గార్జియస్ మోస్ట్ టాలెంటెడ్ సిద్ధు, ఐ రిక్వెస్ట్ ఆన్ టు స్టేజ్ ప్లీజ్. ఒక పిక్చర్ కిషోర్ గారిని కూడా జాయిన్ అవ్వాల్సిందిగా కోరుకుంటున్నాం. రమణ భార్గవ్ గారు, కంచరపాలెం కిషోర్ గారు. రాధికానే అంటున్నారు. ఏ స్టేజ్ మీద ఉన్నా గీత అనట్లేదు, నన్ను కూడా రాధికానే అంటున్నారు. దారుణం ఇదైతే. ఓకే, ఒక పిక్చర్. పైగా బ్లాక్ వేసుకొచ్చాను నేను. ఓకే, అందుకని ప్యానే చేయగలుగుతాం మనం, క్యాప్చర్ చేయలేం. కొంచెం ముందుకి డైరెక్టర్ గారు, ప్రొడ్యూసర్ గారు. ఓకే,
ఎవరెవరివి కంగ్రాచులేషన్స్ డైరెక్ట్లీ ఆల్ ది బెస్ట్ గుడ్ లక్ సక్సెస్ వైబ్ సో ఆల్ ద వెరీ బెస్ట్ అని చెప్పకుండా కంగ్రాచులేషన్స్ చెప్పేస్తున్నాం మీకు అండ్ రమేష్ గారు ముందుండి వెనుకుండి పక్క నుండి నడిపించిన రమేష్ గారికి మరొకసారి కృతజ్ఞతలు అండ్ థ్యాంక్ యూ గైస్ అండ్ థ్యాంక్ యూ ఫర్ యువర్ సపోర్ట్ మామూలుగా కాదు వంశీ గారు వచ్చినప్పుడల్లా అరుస్తూ ఉన్నారు ఓకే ఎండింగ్లో కూడా ఇది వెయ్యాలా బ్రో అయిపోయిందని చెప్పండి బ్రో ఆయనకు ఎవరైనా థ్యాంక్ యూ గైస్ థ్యాంక్ యూ సో మచ్ వన్స్ అగైన్ థ్యాంక్ యూ సో మచ్ సిద్ధు for coming and gracing the event.